কিতা হইছে, কিতা হইছে? এই, তুই কিতা করছে? এখন থাকি সব বাজারো দোকান থাকা যেটা সব আমরা করমু, সব মিয়া মুসলমান তো খেতে দিন। সব আমরা করমু। হ্যাঁ, সব আমরা করমু, হ্যাঁ? জি, জি। খেত কুত যেটা আছে, সব আমরা করমু। এটা সব আমরার জাগা। হয়, হয়। তারাই যাউক, অন্যদিকে যাউক। অন্যদিকে তারা গিয়া দিছে তাহলে। তারা একটা খেত করে আর দামে দামে জিনিস বেচে আমরার আছে। সব পয়সা নেরগি আমরার। জি, সব নেট তো। আমরা খেত করমু, আমরা হলাইমু, আমরা বেচিমু, হ্যাঁ? জি। কম পয়সা, চলো, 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 সব খেতে দিম। এই, আইজ থাকি কুনু মিয়া মুসলমানে সবজি বেচতে পারতো নায়। সব আমরা খেত করমু। ইটা সব আমরার, পুরা আসাম আমরার। তুমি আসাম দি যাও। এখন আমরা খেত করমু, আমরা সবতা করমু, আমরা সবজি হলাইমু, আমরা বেচিমু। তুমরা তো বেশি দাম লও। তুরা দাদা, তুরা মাত খান তা হইলে বুঝো। ব্যাপার কিতা আমি বুঝছি না। তুমরা বেশি দাম লও, তুমরা আমরারে বেশি টগরায় আসামিরে। ইটা কুনু ব্যাপার নায়, আমরা সবর কাছে সমান দামে মাল বেচি। এখন থাকি আমরা সব করমু, আমরা সব পারি। আমরা খেত করমু, আমরা ফসল হলাইমু, আমরা বাজারো দোকান দিমু, আমরা বেচিমু। আমরার মামায় কইছে আমরা সব পারমু। মামা কে? মামা চিনছো না নি? মামা চিনছি না। তুমি চিনো না নি মামা? নাই, মামা চিনি না। আরে হায় রে, ও আসাম থাকি মামা চিনো না? ই হেমন্ত মামা, হেমন্ত মামা। হ্যাঁ। আমরা ও গরিব মানুষ, ও আমরা ক্ষতি উতি করি, আমরা খাই, আমরা ও সাইডে পাহাড় আছে, পাহাড়র জঙ্গলর মধ্যে আমরা সব খেত করি, খেত করি আমরা কষ্ট করি আনি ওটা বেচাবিকি করি, বেচাবিকি করি আমরা খাইয়ার। সব লইয়া যাও, সব এখন আমরা সব আমরা বেচতাম। তুমরা আমরা মানষর বেশি দাম লও। না রে বা, দাম আমরা দাম লইয়ার না, আমরা একদম ন্যায্য দামে আমরা মালটা বেচি, আর আমরা বেশি দাম লইয়ার না। এখন তো সব যাইও, মামায় কইছে সব আমরা দোকানদারি করতাম, আমরা এখন সব দোকান খুলমু, বুঝছো নি? তুমি সব যাইও, সব কেউ থাকবে না, সব আসাম তাই যাও। সব লইয়া যাও। সব নিকাল করো। চলো আমরা এক কাম করি, আর কিতা করমু, তারা আইলে তো মাইর ডাঙ্গা করবো, দরবার দিয়ান করবো, আমরা এক কাম করি, তারা ওটা করুক, আমরা ওটা লইয়া যাই গিয়া। আর পরে আইয়া ওগুন নিমু, মাইর খাওয়া থাকি, তারা আসামিসে তারা করুক, তারা আসামিস মানষে করুক, করলে বুঝাইবো কত কষ্ট হয়। কিলা রোদির মাঝে আমরা বানাই সবজি, কিলা কষ্ট করি আমরা। হেৎ তেরিকা, মিয়া বিলা কত গেল, হো? হেৎ, সবজি কত লম, এতে কত পাম, হ্যাঁ? বেলেগ মানুহ নাই ইয়াতে। সবজি কত পাম এতিয়া? গ'ল ক'ত ইহঁতে? কাৰ লগত যাম? এই, তেৰিকা। ওই, ও দেখ, ওই যে মিয়া, মিয়াগুলা খেত করের না নি? ওই, ওই। ইটা খেত আমরা করা লাগবো, বুঝছো? আমরা করুন তো, তারা করুন কি খেত? সব খেতাই দিতাম। চলো, সব খেতাই দিতাম। ওই, দম লও, দম লও। তো আমরা সব খেত করা লাগবো তো। ওই, ওই, সব আমরা খেত করা লাগবো। তারা খেত করুন কি? ওই, তুমরা আর খেত করতে পারতে নায়। কিতা অইছে? আমি ব্যাপার বুঝ পাইছি না আপনার, আর কিতার লগে মানে আল ছইতাম না এখন, আমরা আল ছোয়াতে এখন। এখন থাকি আমরা খেত করতাম, বুঝছো নি? সব খেত আমরা করমু, সব জাগা আমরার, বুঝছো নি? আমরা ধান খেত করমু, আমরা আলু খেত, পিয়াজ খেত, সব আমরা করমু। সব আমরা। তুমি তাইন ইতা খেত করিয়া, আর সব তুমি তাইন ফসল লইয়া যাওগি, দাম দাম বেচিয়া, বুঝছো নি? কিতা মাতইন দাদা, ইটা কিছু না, তুমরা যাও, তুমরা যাও। যাও, যাও, যাও। তো আমরা আইজ 18, 20, 25, 30 বছর থাকি আমরা সবে খেত করিয়া আইতে, এখন আমরা যাইতাম গিয়া। এখন দেখো, এখন মামায় কইছইন, ইটা সারা জাগা আমরা খেত করতাম। ইটা আমরা গোটা আসামর যত জাগা আছে ইটা আমরার। তুমি তাইন অন্যদিকে যাও, যাও। চলো, দাদা, এই যে আমরা যাইতাম, কিতা লই যাইতাম? ইটা আমরার জাগা, অখান তারা বা খেত করিলে দাদা, অখান তা খেত করিলে রে বা আমরা। মামা কে? মামা চিনে না নি? মামা চিনি না। আসামত থাকে, মামা চিনে না নি? হেমন্ত মামা কইছে। ও, কিতা কইছো? সব আমরা খেত করতাম, ইটা সব আমরার জাগা। তে সারা যদি আপনারা খেত করেন, তে আমরা কিতা করতাম? সব যাও, তুমরা অন্যদিকে যাও, আসাম ছাড়িয়া যাও। মিয়া মুসলমান ইখানো থাকতে পারতো নায়, সব খেত আমরা করমু। আমরা এখন সব খেত করমু, বুঝছো নি? মোবাইল রাখিও না, হ্যাঁ? আর আমরা খেত করমু এখানে, সব, সব, সব আমরা করমু। সব মিয়া মুসলমান সব খেদাইমু। সব খেদাইমু। এখন সব তারা নিজে খেত করে আর সব বেশি বেশি দাম নেয়। বেশি বেশি দাম নেয়। ইয়ে করো, ট্রাক্টর ওগুলো চাপ দিতাম নি। এখন আমরা ইনো কিতা খেত করতাম? ইনো তো এরে, হ্যাঁ। ইখানো কিতা? আমরা তো খেত কুনুদিন করছি না, বুঝি না তো, কিতা করতাম? ধান খেত করতাম। ধান? ধান খেত করিলে। ধান তে চাউল বাড়িব না নি? হয়, হয়। আর পিয়াজ, আর রসুন, ওটা লাগাই দিমু, মরিচ। সাইডে দি লাগাই দিবা। সাইডে দি লাগাই দিমু। না, ইটা মাটি তৈব নি? দেখি না। এটা তো এক তো পানিও। দেখি। দেখো না। দমলো না, দমলো। বাবা রে বাবা। পড়ি গেলা কি? ধরো, ধরো, আমার ধরো। এটা তো হেরান। কুনুদিন করছো না তোর লাগি? কম খেত করমু, সব, সব, সব আমরা করমু খেত। সব আমরা করমু। আর তুমি স্টার্ট দাও না। দমলো। ওই, মেশিন। স্টার্ট দিলাই নাই। কিরকম স্টার্ট দেন? তা তো দেখি আর অন্য কিতা করে। দেখি। ইগুদি কিতা করে? জানি না তো। এগুদি মনে হয় ওলা মনে হয় কিতা করইন মনে হয় এগুদি ওলা চালাইন তো দেখ। দেখি, ইগুটা। ইগু তো দেখি আর কিতা কিছু চিনি না। ইগু দিয়া কিরকম করে দেখি? জানি না তো, দেখো চাই। হ্যাঁ? দেখো চাই, কারণ না, না, ও ভাই কিতা দেখিয়ার আছে? ও ভাই কিতা দেখিয়ার? দেখো চাই। কোন দিকে? ও, ওবা। ওবা হারাইয়া কিতা করতাম? জানি না তো আমরা। তুমি দেখো, হারাইলে ওলা ঘুরে নি দেখো। ঘুরে নি দেখো। ও স্টার্ট দিয়া, ওহো, অনু ধেনু। জমিন কুড়িছে তো। ও, ওই কুড়িছে, তুই দেখো চাই, দেখো চাই। দেখো চাই। তো জাম তো। হ্যাঁ? জাম নি? ইটা তো কোনোদিন করছো না, ইটা পারতায় না। ইটা, রে বাবা। ওই, ইটা এরকম অইতো নায়। কুদাল আন, কুদাল আন। কুদাল আনো, কুদাল আনো। কুদাল আন। স্টার্ট দিতাম পারতাম না আমি। ওই, ইটা পারতো নায়। ইনো। ইটা তো কোনোদিন করছি না, ইটা কিলা পারতাম? আমার মাত শুনো। এখন আমরা কিতা জানো নি? ধান লাগাইমু, ধান কিলা লাগায় জানো নি তোমার? ধান দেখছি তো, ওলা বইন, বইয়া বইয়া ওলা খালি কিতা করো ওই। ইটা না। ধান থাকি চাউল বার অয় না নি? অয়। চাউল বার অয়। চাউল লাগাই দিমু। চাউল লাগাই। এখন না নি, চাউল দাম তো। অয়, চাউল। আগে তো দুইবার চাউল দিছে না নি মাসো? অয়। আমরা রইছি, এখন একবার দেতো, যে বেজাল অইছে। ইয়ে অই গেছে। চাউল কমাই দিছে। চাউল। ওখান করো, ওখান করো। তুমি, ও, তুমি যা। গিয়া, তুই আনিস। ও, আলু। আধাখানো আলু দিমু জানি। আধাখানো দিমু মরিচ, মরিচ দাম এখন। মরিচর দাম অই গেছে। অয়, আর আধাখান চাউল দিমু, চাউল আনিস 2 কেজি মতো, হ্যাঁ? আর আলু আনিস, পিয়াজ আনিস। আচ্ছা, ঠিক আছে। যা, আমরা ঠিক করি, যা। আমি বাজু গিয়ে করতাম নি। কোনো, যা। কুদাল আরেকখান অইতো, ভালা। না, অইবো, অইবো, অইবো। তুমি বউ চাই না, আমি দেখি পারি নি। হ্যাঁ? তুমি বউ, আমি করি চাই না। পারবেন তুই? দেখতাম। এটা হেরান তো। বাবা। সব ক্ষেত আমরা করবো। ও বাজু তো আলু রুয়াই, মনে হয়। হ্যাঁ? ওনা আলু রুয়াই। পিয়াজ, পিয়াজ। পিয়াজ ভালা আছে। সব আমরা ক্ষেত করবো। সব করবো তো, আমরা সব করবো। হ্যাঁ। আমরা সব আমরা জাগা। সব মিয়া মুসলমান সব খেতাই। সব খেতাই। ইটা তো ক্ষেত করে আর সব আমরা দামে দামে বেচে, বুঝছো নি? ও, আমরা একটু গাই। ধরো, ধরো, ধরো। খালি তো ইটা হেরান তো। হ্যাঁ? কই রে, ইগু আবার নাকি? জানি না, এখনো আয় নাকি। হ্যাঁ? ধর। তুই মার, তুই মার। হ্যাঁ? তুই মার। সব আমরা ক্ষেত করবো এখন, বুঝছো নি? ও। ওই, হ্যাঁ? উবা, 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 কিতা? এই, কি করে? কিতা হইছে, কিতা হইছে? এই, হুন, হুন, কিতা করছে? এই, হুন, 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 এই, এই, আও, আও, আও। এই, এ বাবা রে বাবা রে। গেছে, গেছে, গেছে। গেছে নি? গেছে। ওই, উবা, উপরে উঠ। উপরে উঠ, আমি খেতলাম। আমি না। পাও কিতা হইছে তোমার? এই, এই, তুল, তুল, তুল। আইলো বউ না, আইলো বউ, আইলো বউ। বাবা। ও ধরছিল, অনো কিতা ধরছিল? হনো। পড়ছে, পড়ছে, পড়ছে। কিলা আছে? অনো হর। হউ দে, হউ দে কিতা আর উসা। ইতা না। এ কিতা? ইতা খেত না, খেত না। ইতা আর পারতাম না রে। বো, হগু ডাক দে কই। এগু তো দেখাও যার না এগুরে। লইয়া আইছি। আইছত নি? অয়, অয়, আইছি। আহ। কিতা হইছে? ইনো। ইনো খেত আমার দ্বারা অইতো নায়। অনো বো। না, বো। বো। কিতা হইছে, হইছে কিতা? বো। ইতা যে কষ্ট। আর আমারে কিতা এগু নানি, লাম্বা এগু ধরলো। হ্যাঁ। বাপ রে বাপ, যে কষ্ট, যে ডর লাগছে। ইতা আমরা দি খেত অইতো নায়। ইতা তো আমরা খেত করতাম, মামায় কইছে। কিতা কইলি? মামা মারাইস না। যে হেরান। ইখানো সেদাইয়া যে কষ্ট লাগছে। কিতা ধরলো আমার ইখানো, বা। যে কষ্ট ছুটাইছি। খেত করতায় নি তোমরা? ওই, আমরা খেত করতাম ইখানো। হ্যাঁ? খেত করতাম। আমার তো ডর লাগের। ইতা যদি খেত, আমরা যদি হুনো, কিতা খেত করতাম ইখানো? আমরা যদি ধান খেত কিরকম করে জানো নি তোমরা? আমি তো কইলাম, তারা চাউল দিলে যায়নি। ওলা কিতা করইন, ওলা মানে কিতা করইন দেখুন তো। করইন নি? অয়, অয়। এই দাদা, কি করি আছো ইয়াতে? ইফালে আহা। ও দাদা, কিতা কইছে? ও, ইখান খেত করিয়া খেত। আইছে, আইছে। আইয়া, উঠে যাই। ব্যাগ ইগু? ব্যাগ, ব্যাগ লো, ব্যাগ লো। ব্যাগ তো। হ্যাঁ? ব্যাগ তো। তো। হ্যাঁ দাদা, কই থাকি? কি করো ওইখানো? ও, এখন সব খেতি আমরা করতাম। মামায় কইছে। কইছে সব মিয়া মুসলমান সব খেদাই দিতাম। আমরা খেতি করতাম, ধান লাগাইতাম, সবজি করতাম, কিন্তু বড় কষ্ট ইতা, ইতা পারি না আমরা। কোন মামা কইছে? তুমি জানো না নি? হিমন্ত মামায় কইছইন, হিমন্ত মামায়। খেত করতাম। ই যে অবস্থা, হে কইছইন হিমন্ত মামায় আরি, মানু মারিলিবা। ইতা আমরার দ্বারা খেত সম্ভব। তেবো কইছে অখন আলু লাগাইমু। বুঝছো নি? তোমার লগে পারতা না। এদিকে আও। সেবাত চলো, এখানে পারতা না, আও, এদিকে আও। দাদা কিতা কয় দেখি। এদিকে আও। আহক। ইয়াতে বহো, ইয়াতে। হ্যাঁ? অনো। ওই। এখানে বহো। হেরান, হেরান। ওই যে পেকর মাঝে কুড়ছে, খেত করতে পারবো নি? পারবো, পারবো। থুড়া কষ্ট অইছে। ইতা তো আমরা সব খেত করবো ইনো। কিতা খেত করবো ইখানো? এই যে কষ্ট করি করতেছে, কিতা খেত করবো? ইখানো আমরা খেত করমু, আলু, মরিচ আর পিয়াজ লাগাইতাম। হুনছইন নি কিতা কইছে? আরো নানি, চাউল খেত করবো। কিতা লাগি? এই সরকার তো এখন চাউল আগে দুইবার দিছে নানি, এখন একবার দে, একবার দিয়া পুরা মাস যায় না, সব আমরা খেত করতাম। কিন্তু বেশি দিগদার আছে খেত করা। ইতা পারতো নায়, বুঝছো? ইতা মিয়া মানুষর কাম, খেত করা। ইতা তুমি পারতো না। আমি বুঝবো না পারমু করি। ইতা তুমি গিয়ালে কিতা একটা ধরছে ইখানো, কি কষ্ট লাগছে ফালাইছে। আর তো খালি পড়ি, খালি পড়ি। কাম যেটা আছে, তারারে করতে দেও, তারা খেতি করবো। আর এখন পানির সিজন, পানির সিজনো পানি খেতি করে, ধান রোপণ করে। এখানে আলু পিয়াজ খেতি করে না, বুঝছো? ওটা পারতো না। তুমি হুনছো নি? দেখছো নি নিজে, মামায় কইছে, সব মিয়া বাঙালি, সব মুসলিম মানুষ খেদাইবার লাগে, আমরা খেত করতাম কইছে। এর লাগি আজকে খেতে গেছে আমরা, বুঝছো নি? বুঝছো নি তুমি? সব গিয়া তারারে খেদাই দিছে, কইছে তো তারা এই যে তারা দেশো যাইতো, কোন দিকে যাচ্ছে দেশ যাক, আমরা এখান থেকে লাভ নাই, আমরা খেত করবো। তারা খেত খেতি করে, আবার বাজারো নিয়া সব জিনিস দামে দামে বেচে, আমরা সারা টেকা তারা লইয়া যায়, গতিকে সব খেদাই দিয়া আমরা খেত করতাম, এর লাগি খেতে লাগছে। এ ডাঙরিয়া, তে মাতুত নাই নাকি একু? রাজনীতি করে, ওটা মোবাইলো দেখে আর টিভিত দেখে, দেখিয়া এখন মানুষ খেদিত লাগছে না নি? ইটা পারতো নায়। তুমি খেত করলে চাউলর কেজি 200 টেকা অইবো, সবজির কেজি 50 টেকা অইবো। তুমি খেত করতে পারতো না। তারা করে, কষ্ট করে, তারা কষ্ট করে যেটা পায় এটা দেয় আমরারে, এটা দিয়া আমরা কিনিয়া খাই, বুঝছো? ঠিক কইছো, ঠিক কইছো। তা তো বেশি হেরান। মামায় তো ইখানো বইয়া কইছে তো, মামায় তো খেত করে না। আজকে তো আমারে তো মরলাম মনে আমি। আমরা তো, তারা তো খেদাইয়া দিলাইছে। এখন কিতা করবো? তারা, তুমি যেখান কইছো তো ঠিক কইছো তো। কদিন তারা এখানে সবজি বেচে সব খেদাইয়া দিছি আমরা। ও, খেদি দিছে না? এর লাগি বাজারো ওই দিন গেছি, সবজি পাইছি না আমি। সব রাখো, ওইটারে থামাও। সব যদি যায় গিয়া না, বহুত কষ্ট করবা। তুমরা তাহলে করে খেত করবায়। যে হেরান, তারা কিরকম খেত করে, ইটা আমি নিজে ভাবতাম পারছি না। দাদায় কথা বালা কথা কইছইন, ইতারে খেদাইয়া দিলে উপাস মরা লাগবো। আর তারা খেত করের, খেত করি আনি বেচের বাজারো, বেচিয়া পয়সা নের। তারা তো এতে আইনো তো আর মুসলমান হিন্দু কুনু প্রশ্ন উঠতে উঠে না আসামিসর। আজকে তারারে খেদাই দিলে ইতা খেত কে করবো? আজকে দূরার সময় খেতো গিয়া যে কষ্ট অইছে। দাদা, তারা এখন যাই, তারা গিয়া আটকাই, যে তারা আসাম তাই না যাইবার লাগি, বুঝছো নি? তারা গেলে গিয়া হাছাউ আমরা কষ্ট অইবো। আর মামার বুদ্ধি হুনলে মরবায় কাম করিয়া, মামার বুদ্ধি হুনিও না, মরবায়। দেখছো নি, মামার এক বুদ্ধি, মামার এক বুদ্ধি, আমারে হাসলো খাইয়া হাসলো, কিতা খালাই গিয়া ধরলো। মামার বুদ্ধি হুনলে মরবো। চলো, যাও। আও, তো রুকাই যাই, দেও। তারা গিয়া আনি। ও, উঠে পাইছি। ওই মিয়া, কই যায়? আমরা যাইয়ার গিয়া আসাম থাকি, আমরা খেত কেউ করতে দেন না, আমরা কিতা করতাম, আমরা যাইয়ার গিয়া। ওই আর ও এইন তাইন, ও যে, ও দাদাই, ও আরো দুইজন। তাইন তাইন আমরারে বন্ধ থাকি তুলিয়া খেদাইয়া দিলাইছইন। কইছইন যাইতাম গিয়া আমরা ইতা খেত কৃষি ছাড়িয়া। এখন আমরা তো যাইয়ার গিয়া ই বাজু ছাড়িয়া, এখন আর কিতা করতাম, করার তো আর কিছু নাই। আমরা সবজির দোকান আছলো, আমরা সবজি বাজারো বেচিতাম নি, আমরা সবজি বেচতে দিছইন না, আমরারে ওখান থাকি খেদাইয়া দিলাইছইন, আমরা যাইয়ার গিয়া। যাইতে লাগতো না, থামো। ইটা ওই যে মোবাইলো দেখিয়া আর ইয়ত দেখিয়া নানি, দাদার টেমা গরম করি দিছে, উল্টা পাল্টা করি দিছে টেমাত, টেমাত গড়বড় অই গেছে, বুঝছো? যাইতে লাগতো না, থাকো, ইখানো সব ঠিক আছে। তারাও বুঝছে জিনিসটা, কষ্ট করছে, কষ্ট করিয়া বুঝছে, এখন কাম করবো। তুমি যাইতে লাগতো নায়, আমরা তো আগে বুঝছি না তো যে খেত করবার মানুষ আলাদা, আর খেত করা দিয়া, সবজি খেত দিয়া, ইতা মুসলমান হিন্দু দিয়া কিতা করতো? তা তো তুমরা খেত করিয়া ফলাইয়া আনে, আমরা কিনিয়া নে। আমরা ভাবলাম ইতা সুজা, আমরা করাত গিয়া যে কষ্ট পাইছি আজকে, তুমার কথা সমঝো। আর তুমরা সব ঘুরিয়াও, আর যাইও না। কই যাইতো তুমরা? আও, আমরা সব মিলিয়া থাকবো এখানো। আও, চলো। আর মামায় যে বুদ্ধি দিছলো, আমরা উপাস থাকতে লাগলো নে। তুমরা গেলে গি তো আমরা কিরকম খাইবো? সবজি খেত কে করবো? বাজারো গিয়া সবজি পাইছে না। বুঝছো নি? দাদা কইছে, ওদিন বাজারো গিয়া সবজি পাইছে না, তুমরারে সব খেদাইয়া দিছি আমরা। চলো, আর আমরা একলগে থাকবো, ইলা বেড়াছেড়া আর করতাম না। চলো, চলো, সব আমরা চলো, চলো, হ্যাঁ, চলো।